सो हेलो एवरीवन, वेलकम बैक टू माय चैनल। कैसे हैं आप सब? आई होप आप सब अच्छे होंगे और मेरे वीडियो को देख रहे होंगे। तो 2-3 दिन से वीडियो नहीं डाला मैंने, लेकिन शॉर्ट्स तो मैं डेली ही डालती हूँ। कोई रीज़न था उसकी वजह से नहीं डाल रही थी। पर आज थर्सडे है तो आज लक्ष्मी पूजा किया है घर पे। हर थर्सडे को हमारे घर होता है, वो पहले भी वीडियो में मैं डाल चुकी हूँ। तो आज जो है कुछ अलग तरीके से पूजा किया है। हमेशा मैं पूरी पूजा मैं आप लोगों को नहीं दिखाती थी। आज पूरा किस तरह से पूजा होता है वो मैं दिखाने जा रही हूँ। तो चलिए पूजा कर लेते हैं क्योंकि शाम हो गया है। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। গাছে থাকা ফুল ফলার মাঠে সোনার ধান, ও মা গাছে থাকা ফুল ফলার মাঠে সোনার ধান। দুধে ভাতে বেঁচে থাক মা তোমার সন্তান, ও মা তোমার সন্তান। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী। দীপ জলে সাজে শাখ বাজে তোমার বাহনে, পুষ্প অর্ঘ্য আদি দেই মা তোমার চরণে, ও মা তোমার চরণে। যে বানারে পূজে তোমায়, যে বাজন স্বরে, যে বানারে পূজে তোমায়, যে বাজন স্বরে। তুমি মাতার মনোবাঞ্ছা দাও পূর্ণ করে, ও মা দাও পূর্ণ করে। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী। পদ্মপলা সাক্ষী নামে গাও জয় জয়, দেবী মা লক্ষ্মীর নামে গাও জয় জয়। মহালক্ষ্মী নামে হয় সর্বরোগ ক্ষয়, হয় সর্বরোগ ক্ষয়। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। গাছে থাকা ফুল ফলার মাঠে সোনার ধান, ও মা গাছে থাকা ফুল ফলার মাঠে সোনার ধান। দুধে ভাতে বেঁচে থাক মা তোমার সন্তান, ও মা তোমার সন্তান। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী। দীপ জলে সাজে শাখ বাজে তোমার বাহনে, পুষ্প অর্ঘ্য আদি দেই মা তোমার চরণে, ও মা তোমার চরণে। যে বানারে পূজে তোমায়, যে বাজন স্বরে, যে বানারে পূজে তোমায়, যে বাজন স্বরে।
बाल कराने के बाद भी इतना हेयर फॉल हो रहा है कि मैं समझ नहीं पा रही हूँ कि मैं क्या करूँ, क्या लगाऊँ बालों में। अच्छा से अच्छा शैम्पू यूज़ कर रही हूँ, फिर भी ऐसा हो रहा है। ऐसा लग रहा है कि जो बाल बचे हैं वो भी निकल ही जाएंगे। आप लोग को अगर पता हो कि क्या लगाने से हेयर फॉल कंट्रोल होगा तो बताइएगा, मैं वो भी ट्राई कर लूँगी। तो दोस्तों, आज का वीडियो हम यहीं एंड करते हैं। वीडियो पसंद आए तो चैनल को लाइक, सब्सक्राइब, शेयर ज़रूर करिएगा। नेक्स्ट वीडियो में मिलते हैं जिसमें दिवाली का कुछ तैयारियां हमारी चल रही है, उसका मैं वीडियो अपलोड करूँगी। छोटे छोटे क्लिप हैं तो इसलिए नहीं किया है, एक साथ सब इकट्ठा करके फिर करूँगी। तब तक के लिए बाय।